주임님, 여름철 필수템 뭐라고 생각하세요? 당연히 에어컨이죠. 너무 더워요. 파워 냉방 어쩌라 빨리. 여름철에 에어컨을 오래 틀어놓으면 불쾌한 냄새가 날 수도 있거든요. 이 부분을 잡아주는 기능 알려드릴게요. 정말 쉬우니까 꼭 따라해보시면 좋을 것 같습니다. 휘놓을 거면 이렇게 안녕히 가십시오 라고 나오는데요. 지금 보이시는 독립 냉난방 시스템을 활성화하십시오를 터치해 줍니다. 그러면은 이렇게 파란 바람개비 모양이 깜빡거리는데요. 지금 송풍구에서 15분가량 바람이 나오면서 에어컨을 말려주는데요. 그러면은 불쾌한 냄새를 잡아줄 수 있습니다.